สวัสดีจ้า มาพ้อกับช่องลำดวนแชนแนลคือเก่าจ้า วันนี้พากินตำบักหุ่งจ้ะพี่น้อง ตำบักหุ่งกับข้าวปุ้นแซ่บๆ ตำบักหุ่งเผ็ดๆ ใส่บักกอก ตำแบบบ้านๆ เฮาพี่น้อง แต่ละมื้อบ่ฮู้ว่าสิกินกับหยัง ผักก็บ่มีหยังพี่น้อง หอม มาแซ่บๆ นำกันจ้า ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้เด้อจ้าพี่น้อง เพื่อเป็นกำลังใจให้เฮ็ดคลิปต่อไปจ้า มาจ้า มากินตำบักหุ่งนำกันลุยเลยจ้า ก็สิมีตำบักหุ่งแล้วก็เส้นข้าวปุ้น นึ่งปลา ไข่เยี่ยวม้าจ้ะ แซ่บๆ พี่น้อง แซ่บๆ ปอกไข่เยี่ยวม้าก่อนเด้อ ไข่เยี่ยวม้า กินกับตำบักหุ่งแซ่บเด้อพี่น้อง เข้ากันคือหยัง ผู้ลางคนเพิ่นก็บ่มัก มันกินอยู่นี่ ตะกี้ข้อยก็บ่มักคือกันจ้ะ แต่กินไปกินมา เออ มันแซ่บติดใจเลย มาจ้า มายุบตำบักหุ่งนำกัน ตำบักหุ่งใส่บักกอกแซ่บๆ คำใหญ่ๆ แซ่บๆ กินกับตำบักหุ่ง แซ่บอยู่เด้อพี่น้อง โหระพา ใส่บักกอกสามหน่วยพุ้นพี่น้อง กินปลานำจั่งสิบ่แสบท้อง ครับ ส่วงๆ เด้อพี่น้องเด้อ เผ็ดๆ แซ่บๆ ส่วงๆ แซ่บๆ แซ่บๆ พี่น้อง ไข่เยี่ยวม้า มันๆ เข้ากันแฮงกับตำบักหุ่ง คำใหญ่ๆ เลยจ้ะ แซ่บๆ หนัง มองจะแซ่บ แซ่บหลายพี่น้องจ้า หมดแล้วจ้ะ เหลือบ่หลาย ส่วง ฝากพี่น้องกดไลค์กดแชร์กดติดตามกดซับสไครบ์ให้เด้อจ้า เพื่อเป็นกำลังใจให้ช่องน้อยๆ ช่องนี้ค่ะ ช่องลำดวนแชนแนลเด้อ สำหรับมื้อนี้ก็ขอตัวลาไปก่อนจ้า พ้อกันคลิปหน้าจ้า สวัสดีจ้า